พร้อมด้วยศรัทธาสาธุชนกลุ่มคลื่นสีขาว วัดบรรพตสถิต แล้วก็คณะตี้สองก็มีคณะศิษย์เก่าห้างฉัตรวิทยา นะ กลุ่มเปื้อนๆ กลุ่มสักทอง 27 คณะตี้สามก็คือคณะท่านนายกทวีป กันทิสา พร้อมด้วยคณะผู้บริหารสมาชิกสภาเทศบาลตำบลโป่งยาง ศรัทธาสาธุชนตังหลาย ตลอดเถิงญาติมิตร อาตมาภาพเนาะ ก็อยากจะได้ปรารภศรัทธาญาติโยมนะ ตี้ แต่ใดวันนี้ หลวงป้อพระครูอุดมศิริพัฒน์ก็ดี พระอาจารย์สมชาติก็ดี อาตมาก็ดี ได้มาแสดงความรักความอาลัย แล้วก็มาแสดงความเห็นอกเห็นใจ๋คณะเจ้าภาพ เนื่องด้วยว่านางสาวกนกพร สายเขียวเนาะ เป๋นน้องสาวของโยมแม่บัวลอย สายเขียว ก็เป๋นนักศีลนักบุญนะ ก็ไปนอนตี้วัดบรรพต นอนไปสวดมนต์ ไปปากั๋นไป เนี่ย ตี้นั่งแถวนี้แหละ เป๋นส่วนใหญ่บ่มา ขออนุญาตไปสวดมนต์ ไปภาวนาตี้วัด เอากับข้าวกับผากั๋นไปทำตี้วัดบรรพต ฝึกอยู่อย่างต่ำกระทำอย่างสูง ฝึกปฏิบัติธรรม ศรัทธาสาธุชนตังหลาย แล้วก็กลุ่มเนี่ย ก็เป๋นสายบุญเนี่ยก่ะ หลวงป้อพระครูอุดมศิริทัศน์เนี่ย เปิ้นมีก๋านมีงานวัดไหนก็คือ อู้ง่ายๆ เป๋นนักเลงบุญ ไปนะ นักเลงบุญ บ่คำนึงเถิงร่างก๋ายเจ็บป่วยบ่สนนะ ขอหื้อได้ไกบุญไว้ก่อนนะ นะ นี่แหละเป๋นตี้มา ตะกี้ก็ป้อสมศักดิ์ พิบูล อดีตนายกเทศมนตรีห้างฉัตร อันนี้ก็คุ้นเคยกั๋นมาเมินน่ะ ป้อสมศักดิ์นี่นะ ลูกบ่าวบวชก็เอาไปบวชตี้บรรพต วัดอาตมาเหมือนกั๋นนะ น้องโอม บ่าเดี่ยวก็ได้ขยายธุรกิจไปตี้เจียงฮายเนาะ อำเภอเมืองพ่อง เจียงของพ่องนะ เป๋นคนขยันนะ ครอบครัวป้อสมศักดิ์ ก็เนี่ย เปิ้นก็มาได้เล่าหื้อฟังว่า โยมลินนี่แหละนะ ไปอยู่หน้าบ้านเปิ้นหั้นน่ะเนาะ ตรงกั๋นข้ามกับหน้าบ้านเปิ้นตี้ห้างฉัตรหั้นน่ะ เป๋นคนตี้นิสัยดี เป๋นคนตี้ คนบุญน่ะนะ ป้อสมศักดิ์เถิงมาตึงวันนะ ถามว่ามากี่คืนละ ผมมาทุกคืนน่ะ เพราะว่าเถิงแม้บ่เป๋นญาติ แต่ว่าบ่ได้เป๋นญาติโดยสายโลหิตเนาะ ก็เป๋นญาติตางธรรม เปิ้นบอก เปิ้นเถิงมีกำคมว่า ไม่ใช่ญาติ ไม่ใช่เชื้อ เพราะเรามีความเอื้อเฟื้อ จึงเหมือนเนื้ออาตมา ถึงเป็นญาติเป็นเชื้อ ถ้าไม่มีจิตใจเอื้อเฟื้อ ก็เหมือนเนื้อในป่า นะ ดังนั้นตี้ยกสุภาษิตมาคืนเนี่ยก็คือ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เฮาตังหลายมากั๋นเนี่ย มาโดยความเป๋นญาติธรรม จริงๆ ญาติเนี่ยมันมีห้าประเภท ศรัทธาสาธุชนตังหลาย ประเภทตี้นึ่ง บ่าเตศน์เมินน่ะนะ เดี๋ยวเนาะ อยู่ไก๋ ตะกี้ก็อู้กับอันญาติโยมหมู่นี้ แล้วก็คุ้นหน้าคุ้นต๋า จ๋าหมู่นี้นะ ไปไหนงานไหนก็งานนั้นน่ะ ไปเตศน์งานศพตี้ไหน ฮู้ข่าวก็เอาผักเอาไม้ไปเป๋นกัณฑ์เตศน์นะ นี่ก็คุ้นเคยกับหลวงป้อ นั่นน่ะ พระอาจารย์สมชาติเปิ้นได้ถ่ายทอดสดไปตวย หลวงป้อวัดนางแลนี่ก็คุ้นกั๋นเมินนานละนะ เมินนานนัก แกวันนั้นก็มาเตศน์เนี่ย มาเตศน์หื้อเณรบวชใหม่นะ มาเตศน์บวชเณรแบบรอดเนี่ย ศรัทธาหมู่นี้ก็ฮู้ข่าวมันได้อะ ฮู้ข่าวปุ๊บก็เป๋นผักเป๋นไม้ ทำกับข้าว นี่อยากจะเล่าหื้อศรัทธาญาติโยมว่านี่แหละ ไม่ใช่ญาติไม่ใช่เชื้อนะ ถ้ามีจิตใจ๋เอื้อเฟื้อ มันเป๋นธรรมะ เขาเรียกว่าญาติธรรม ญาติมันมีห้าประเภท ตี้เฮาตังหลายจะต้องแสดงความเห็นอกเห็นใจ๋กั๋นนะ โดยความเป๋นญาติเนี่ย นึ่ง ญาติสาโลหิตา เป๋นญาติโดยสายโลหิต เอามือลงเด้อ ป้อออก ป้อสมศักดิ์เนาะ เอ็นดูนะ ฟังสบายๆ บางทีก็ปวดแขนปวดนี่นะ ญาติสาโลหิตา นะ ก็คือเป๋นญาติกั๋นสายโลหิต อ๋อ อันนี้เฮาก็ต้องฮักกั๋นนะ เลือดต้องเข้มข้น แต่บ่าเดี่ยวนี่ ตึงวันเนี่ยมันบางทีเนี่ย เลือดสายโลหิตเนี่ยบางทีมันอะหยังมาแทรกก็ทำหื้อมันเจือดจางเนาะ มันรุนแรงก็มีนะ บางทีทรัพย์สินพ่อง มรดกพ่องเนี่ยนะ มันก๋ายเป๋นมรดกเลือดไปเหีย บ่ใจ้มรดกธรรมนะ มันเป๋นมรดกเลือดนี่ฮะเนาะ มันมีสองแง่ ตี้เฮาจะต้องบริหารชีวิตหื้อดีนะ พูดง่ายๆ สายดำกับสายขาวอะ บาปกับบุญ หรือกุศลกับอกุศลเนี่ย มนุษย์เฮานี่บริหารจัดก๋านหื้อดี ก๋านบริหารจัดก๋านชีวิตเนี่ย มันเหมือนกับเฮาขับรถ มันมีเครื่องมือสะปะตี้จะหื้อรถไปเถิงจุดหมายนะ มันอยู่ตี้ว่าจะเถิงจุดหมายเนี่ย เฮาขับรถดีก่อ เบรกดีก่อ อันควบคุมพวงมาลัยดีก่อ นี่นะ มีสติก่อพวกเนี่ย บางทีเครื่องยนต์ดีนะ แต่คนขับมันรุงรังนะ เมาเหล้าพ่องนะ หลับบ่เต็มอิ่มพ่อง แล้วก็เลยควบคุมระบบเบรก ระบบพวงมาลัยมันดี ก็มันเถิงจุดหมายซะครับ รถลงเนี่ย จริงๆ คนก็ต๋าม ทรัพย์สมบัติก็ต๋าม ตี้มันมีอยู่เนี่ย มันเหมือนรถยนต์ ถ้าเฮาบริหารจัดก๋านดีๆ รถยนต์น่ะ มันจะนำเฮาไปสู่อำนวยความสะดวกสะปะ ก๋านตี้ทรัพย์สินก็ดี ญาติปี้น้องก็ดีนะ ถ้าเฮามีธรรมะนะ เฮาสามารถบริหารจัดก๋าน ญาติก็ดี ทรัพย์สินก็ดี นำไปสู่เป้าหมาย ก็คืออยู่เย็นเป๋นสุข มั่งมีศรีสุข สมบูรณ์พูนสุข มันมีหั้นหมดน่ะ แต่ตึงวันเนี่ยบางทีเฮาบ่มีธรรมะไง พอมีทรัพย์สินเงินทองน้อยก็เอาละ ทะเลาะกั๋นเดี๋ยวละ ลามไปหาป้อหาแม่ ว่าฮักบ่เต้ากั๋นนี่นะ ก๋ายเป๋นมรดกเลือดตี้เฮาได้ยินข่าวนะ อันนี้มันอยู่ตี้เฮาโดย ดังนั้นเฮาอาจได้มาปบกั๋นนะ โดยสายโลหิตกับฮักษากั๋นไว้ ฮักกั๋นไว้ ก้ำจูกั๋นไว้ นี่ อาตมาหันปี้น้องคนจีนน่ะ ศรัทธา ปี้น้องคนจีนนี่น่ะ เวลาเปิ้นสังเกตก่อ ศรัทธาญาติโยม เวลาเปิ้นตั้งสร้างฐานะได้นี่น่ะ เปิ้นจะจ้วยกั๋น จ้วยกั๋น ลงทุนหื้อกั๋น แต่เฮาเนี่ยบาง เกิดจากต๊องป้อต๊องแม่มาตวยกั๋นเนี่ย บางทีเนี่ย ปล่อยต๋ามยถากรรมสูเต๊อะนี่นะ อาตมาเนี่ยไปอยู่บนดอยน่ะ ตี้วาวีน่ะ มีคนจีนนัก คนเหย้ากั๋นนัก เวลาปี้อ้ายตั้งตั๋วได้น่ะ เปิ้นจะลงทุน เออ น้อง เฮานี่บางทีก็ยืม คิงจะซ้ายก็วะ อี้น่ะ เริ่มต้นเลย ถามละ คิงจะซ้ายก็วะ อี้น่ะ แต่สายเลือดเปิ้นเข้มข้นน่ะ สายจีน สายเหย้านี่น่ะ อาตมาหันละ เอ๊ะ จาใดวะ เปิ้นฮักกั๋น สายเลือดมันเข้มข้น อาตมาไปอยู่ปู๊น 3 ปี๋เนาะ ตี้อยู่วาวีน่ะ ไปสังเกตแล้วว่าระบบครอบครัวเปิ้นเลี้ยงดูกั๋นจาใด ถ้าเหย้านี่นะ ปี้อ้ายมีสวนลิ้นจี่ สวนส้มนี่นะ เปิ้นจะลงทุน จ๋นน้องบ่าวตั้งเนื้อตั้งตั๋วได้ก็ก้อยคืนทุนหื้อปี้อ้าย นี่เปิ้นฮักกั๋นแต๊นะ เปิ้นหนุนกั๋นแต๊ ถามว่า เอ๊ะ จาใดเขาฮักกั๋น ระบบครอบครัว คนเหย้านี่ บ่าแลงมาเนาะ ถ้าเป๋นแม่ญิงน่ะ ศรัทธาญาติโยมสังเกตว่า เสื้อผ้าเหย้านี่มัน เครื่องประดับมันงามเนาะ แล้วบางทีเปิ้นเย็บ 2 ปี๋ 3 ปี๋ เปิ้นน่ะ กว่าจะได้นุ่งน่ะ กว่าจะมาเป๋นผืนหื้อเฮาหันอยู่เนาะ เครื่องแต่งย้องปี้น้องเมี้ยนนี่นะ พวกปี้น้องเหย้านี่นะ อาตมาก็ไปผ่อวิถีเปิ้นเนาะ จาใดว่ากลุ่มคนพวกเนี่ยมันจาใดลึกซึ้ง เวลาปี้อ้ายกับน้องก็ฮักกั๋นนะ ปรากฏว่า เออ ถ้าเป๋นแม่ญิงน่ะ แวดตะยุ่มอะ แลงมาเลิกโฮงเฮียนมาน่ะ ก็คือปักดอกตี้ผ้าน่ะ แล้วก็แม่นั่งเป๋นศูนย์กลาง ปี้สาวน้องสาวนี่ก็ถ่ายทอดวิชาหื้อกั๋นอะ ตึงวันตึงวัน เขาบ่ฮักกั๋นได้จาใดอ่ะ เวลาน้องสาวปักผิด ยื่นหื้อปี้สาว ปี้สาวก็ดึงด้ายแล้วก็มาตั้งต้นใหม่ นี่เขาเรียกว่าเข้มข้นไง ศรัทธาญาติโยม นะ นี่หันเลยยังว่ามันเริ่มตี้ก๋านปลูกฝัง มันทำหื้อเข้มข้นสายเลือด ก็ขอฝากหมู่เฮานะ บางทีสายเลือดตี้เกิดจากสายเลือดเดียวกั๋นน่ะ แต่บ่ค่อยฮักกั๋นน่ะ บางทีมันก็เป้าหมายตระกูลเฮาก็บางทีก็สะเปะสะปะไปอะ บ่ค่อยสมบูรณ์พูนสุข บ่ค่อยมั่งมีศรีสุข บ่ค่อยอยู่เย็นเป๋นสุข ขัดแย้งกั๋นเนาะ ดังนั้นก็ขอฝากหื้อหมู่เฮา อย่างแม่บัวลอยนั่นน่ะ ปาน้องสาวไปนะ ว่าเป๋นมะเร็งอะ พระอาจ๋ารย์เกยหื้อก๋ำลังใจ๋เปิ้นอยู่นะ ช่วงตี้ได้มากราบลาก่อน ถือโอกาสพระอาจ๋ารย์ก็หื้อก๋ำลังใจ๋ เรื่องโรคภัยไข้เจ็บเนี่ยนะ มันอยู่ตี้ บางทีสัจธรรมกับคุณธรรมจริยธรรมเนี่ยมันคู่ขนานเนาะ สัจธรรมเนี่ยบางทีเฮาหลีกเลี่ยงบ่ได้ ความแก่ ความเจ็บ ความต๋าย มันบ่คำนึงอะ อันนี้เป๋นตุ๊เจ้าเน่อ หลีกนะ อันนี้เป๋นคนมีอำนาจเน่อ หลีก อันนี้เป๋นคนมีเงินเน่อ หลีก บ่ใจ้ ถ้าสัจธรรมนี่มันตรงไปตรงมา เจ็บป่วย ความแก่ ความเจ็บ ความต๋าย มันบ่ไว้หน้าน่ะ โอ้ย ง่ายๆ ไม่ไว้หน้า อันนี้เขาเรียกว่าสัจธรรม ไว้หน้าใผ นะ ถ้าเป๋น เปิ้นเถิง พระพุทธเจ้าเถิงมีคาถาว่า ทหาราจะ ปัณฑิตาจะ พาลาจะ จะเป๋นคนพาล จะเป๋นบัณฑิต จะเป๋นคนหนุ่มคนแก่ ความเจ็บความป่วยเนี่ย มันพร้อมตี้จะรุกรานเฮาตลอดเวลา มันจ่อคอหอยเนาะ จ่อคอหอย แต่มันอยู่ตี้ว่า เฮาอยู่ในท่ามกลางของสัจธรรม ความเจ็บ โรคภัยไข้เจ็บ ความแก่ตี้พร้อมตี้จะมันรุกรานเฮาตลอดนี่นะ เฮาจะบริหารจัดก๋านมันจาใด นี่สำคัญ มีกำคมว่า ถ้าเป๋นบัณฑิต เอาสิ่งตี้เป๋นวิกฤตน่ะมาเป๋นโอกาส ถ้าเป๋นคนประมาทน่ะ มักจะทำโอกาสหื้อเป๋นวิกฤต ดังนั้นถ้าเฮาเป๋นบัณฑิต เอาสิ่งตี้วิกฤตนั่นน่ะ ความเจ็บกา ความป่วยกา ก๋านพลัดพรากกา เอามาเป๋นโอกาส โอกาสหยังอะ โอกาสพัฒนาพฤติกรรม โอกาสพัฒนาจิตใจ๋ โอกาสพัฒนาความกึ๊ด นะครับ นะ บางคนนี่เป๋นโรคนะ อย่างอันแม่ญิงคนนึ่งตี้ออกรายก๋านเนี่ยครับ อันพระอาจ๋ารย์หันนะ เป๋นเม็ดเลือดขาวอะ คืออู้ง่ายๆ ว่าอยู่ได้บ่เมิน นี่หันก่อ พอฮู้ว่าอยู่ได้บ่เมินน่ะ แม่ญิงคนนี้แต่ก่อนนี่บ่ใส่บาตร บ่สวดมนต์ บ่ออกก๋ำลังก๋าย นะ พอฮู้ตั๋วเก่าเป๋นเม็ดเลือดเนี่ย อย่างโรคภูมิพวงอะ โรคภูมิแพ้ ในตี้สุด เปลี่ยนพฤติกรรม เปลี่ยนความกึ๊ด นะ แล้วก็ตื่นมาบ่าเจ๊านี่ตื่นตี๋ 4 แล้วแหละ ทำกับข้าวกับป๋า ไปเดินตี้สวนลุมพินี ไปออกก๋ำลังตี้สวนลุมพินี นะ ใส่บาตรเสร็จ จิตใจ๋นี่จื้นมีพลังเสร็จ เดินออกก๋ำลังก๋าย นะ เดินออกก๋ำลังก๋าย แล้วก็ วิถีชีวิตก็คือนั่งสมาธิ สวดมนต์ ปรากฏว่าเม็ดเลือดมันสมบูรณ์ขึ้นน่ะ ศรัทธาญาติโยม ในตี้สุดโรคมันหายอะ เนาะ โรคมันหายอะ นี่หันก่อ บางคนนี่ ถ้าเจ็บป่วย แจ้งตั๋วเก่า นั่นน่ะ ต๋ายวันใดบ่ฮู้ ต๋ายวันใดบ่ฮู้ แล้วบ่เปลี่ยนพฤติกรรม บ่เปลี่ยนความกึ๊ด นี่ ในตี้สุดมันก็เหมือนกับว่านักมวยตี้มัน เปิ้นต้อนเข้ามุมแล้ว บ่ยอมตี้จะยกมือขึ้นการ์ด แล้วก็บ่ยอมตี้ออกเข่า บ่ยอมตี้จะเอาตี๋นถีบได้เตะได้เตะลุยน่ะ อันบ่รอดอะ โดนน็อกคาเวทีอะ เหมือนกั๋นคนตี้มีโรคภัยไข้เจ็บ ศรัทธาญาติโยม ถ้าบ่เหลือบ่ากว่าแฮงน่ะ นะ ถ้าบ่เหลือบ่ากว่าแฮง มันจากร้ายก๋ายเป๋นดีขึ้น เนาะ จากร้ายก็ก๋ายเป๋นดีขึ้น นี่แหละเรียกว่าบัณฑิตเนี่ยมักจะเอาสิ่งตี้เป๋นวิกฤตเนี่ยมาเป๋นโอกาส โอกาสหยัง โอกาสในก๋านพัฒนาจิตใจ๋ โอกาสในก๋านปรับเปลี่ยนพฤติกรรม แล้วก็โอกาสตี้พัฒนาความกึ๊ดตั๋วเก่า กึ๊ดในเชิงบวกมากขึ้นเนาะ ดังนั้นก็นี่ส่วนนึ่ง ขอฝากศรัทธาญาติโยมตังหลายนะ เพราะว่าโลกเฮาตึงวันเนี่ยมันก็ มันบ่แน่นอน มีสิทธิ์เถิงนั้นน่ะ นะ มีสิทธิ์ต๋าย นะ เนี่ย อย่างออกข่าวตะวาวันซืนเนี่ย เอาละ นั่งรถเมล์อยู่ดีๆ ก็รถไฟมาจน ต๋ายไปแปดศพก่อนน่ะ เนี่ย เอาละ ตี้กรุงเทพฯ หั้นน่ะ นะ บางคนก็ อาตมาเนี่ยไปเตสน์หลายศพน่ะ อาก๋านของคนตี้บ่เป๋นหยังสักอย่างแล้วมาต๋ายดื้อๆ นี่ บางทีก็ทรมานนัก ศรัทธาญาติโยมเนาะ อย่างตะวาวันซืนเนี่ยไปเตสน์ตี้ไหนครับ ฮะ นี่โถงหัวจ๊าง อันนี้โถงหัวจ๊าง ตะวาวันซืนเนี่ย อันนี้ก็ จู่ๆ ก็ต๋าย นี่หันเนาะ ศรัทธาญาติโยม นี่เล่นโทรศัพท์อยู่ นะ เล่นโทรศัพท์อยู่ เอา หัวใจ๋ นี่ เล่นโทรศัพท์อยู่ นี่ทำงานอยู่เทศบาลเขลางค์นะ เนี่ย หันละ ศรัทธาญาติโยม แม่คำมูล อันนี้ก็ใจ๊ลูกไปซื้ออันกับข้าว นั่งเก้าอี้เนี่ย ไปซื้อน้ำพริกน้ำปู๋หื้อแม่กำลอเนี่ย รอกิ๋นข้าวแลง นั่งอยู่เก้าอี้อยู่ดูทีวีอยู่ ลูกบ่าวไอ้ชัยยันน่ะไปซื้อน้ำพริกน้ำปู๋ ดาหื้อแม่เรียบร้อย กะว่าจะฮ้องแม่กิ๋นข้าวแลง ฮ้องไหนก็ได้ ฮู้คิดนะฮะเนาะ นั่งต๋าย นี่หันหรือยัง ศรัทธาญาติโยม ดังนั้นอย่าประมาทนะ ชีวิตเนี่ย สัจธรรมปรากฏ ลดความเมาเข้าหาความดี หลีกหนีสิ่งชั่ว นี่ บ่ประมาทอี้ สัจธรรมปรากฏ มันหันสัจธรรมว่า คนเฮานี่ มันเหมือนรถอะ พระอาจ๋ารย์เปรียบเทียบตะกี้น่ะ นะ บางคนนี่ น้ำมันหมด รถเนี่ย น้ำมันหมดตรงไหน บางทีเครื่องยนต์มันดีอยู่นะ บางทีมันหมด ขึ้นลิ่งมันก็ดับ บ่ได้หมายความว่าเครื่องยนต์มันดีมันดับ ถ้าน้ำมันมันหมดมันดับ ถ้ามันดับตี้โก้งมัน ถ้าน้ำมันหมดตี้โก้ง มันก็ดับตี้โก้งหั้นน่ะ ชีวิตของเฮาก็เหมือนกั๋น บุญมัน บางทีร่างก๋ายดีอยู่ อายุยังบ่เตี้ย แต่บุญมันหมด บางทีบุญหมดต๋อนไปอาบน้ำนี่นะ เอาเต๊อะ ช็อกต๋าย หัวฟาดพื้นต๋ายตี้ห้องน้ำ บางทีบุญหมดต๋อนลงบันได วูบ หัวฟาดพื้นต๋าย บางคนบุญหมดต๋อนกิ๋นข้าว แก้นข้าวต๋าย นั่น มีหมดอะ อย่าประมาท อย่างนั้น ปี๋ก่อนตี้ ผอ.โฮงบาลจอมตองน่ะเนาะ อายุ 59 น่ะ เดือนกันยาน่ะ ไปฉลอง เอาง่ายๆ ว่าเปื้อนเลี้ยงส่งเกษียณอายุเอี้ยกะ บุญหมดต๋อนกิ๋นข้าว หันก่อ เอาข้าวใส่ปากปุ๊บ บอกว่า ปรากฏว่าข้าวเข้าหลอดลมอะ ต๋ายในวงข้าว นี่ บางคนบุญหมดต๋อนหลับ นี่ เฮาจะหันข่าวว่าไหลต๋าย ไหลต๋าย แม่นบ่ บางคนหลับลวดอะ มีเยอะแยะ นะ บางคนนี่ บุญหมด วันก่อนตี้ คนตี้เอาผึ้งเนาะ ไปเอาผึ้งน่ะ นี่บุญหมดต๋อนอยู่บนต้นไม้นะ นี่นะ ไปเอาผึ้งแล้วก็ผึ้งต่อย ช็อกต๋ายอยู่บนต้นไม้ นี่ เป๋นไปได้ตึงนั้น ศรัทธาญาติโยม เน่อ อย่าประมาท และเอาความต๋ายเนี่ยมาเป๋นแรงบันดาลใจ๋ อะหยังตี้มันขุ่นมันมัว ก็จัดก๋านเน่อมัน เอามาเป๋นเครื่องมืออะ อู้ง่ายๆ ถ้าจะโขดกั๋นก็อย่าไปโขดกั๋นเมิน ถ้าจะงอนกั๋นอย่าไปงอนกั๋นเมิน ปรารภเอาความต๋ายน่ะมาเป๋นแรงบันดาลหื้อเกิดบุญเกิดกุศล นี่เขาเรียกไม่ประมาท ฉลาดในการใช้ชีวิต นะ แต่เฮาบางทีมันลืมไง จะโขดใผก็โขดเมิน จะเกลียดใผก็เกลียดเมิน อย่างเงี้ยก็ นะ ดังนั้นเอาความต๋ายนะมาเป๋นธรรมโอสถ มาเป๋นธรรมะตี้ขัดเกลาจิตใจ๋ ขัดเกลาความกึ๊ดเฮา รีบเร่ง พระพุทธเจ้าเรียกว่ามรณานุสติ แม่นก่อ เป๋นยาขนานนึ่งตี้ใจ๊ได้ผลมาก นะ ถ้าใผนึกเถิงความต๋ายบ่อยๆ นะ ก็จะเร่งทำความดี เหมือนนั้นคุณโยมสุภาพงษ์น่ะ เปิ้นออกทีวีอะ อาตมายังจ๋ำได้เลย เปิ้นนึกเถิงความต๋าย อ้าว ไหว้ คนเฮาถ้านึกเถิงความต๋ายน่ะ จะเอาสิ่งตี้เป๋นสาระนำมาก่อน สิ่งตี้ไร้สาระนี่จะทิ้งอย่างเด็ดขาด เปิ้นว่า เปิ้นว่าจาอี้นะ เปิ้นก็ยกตั๋วอย่างว่า สมมุติว่าวันนี้เป๋นวันสุดท้ายของเฮาอะ สิ่งตี้เป๋นสาระก็คือ ต้องไปเลี้ยงดูแม่ป้อ เลี้ยงข้าวหื้อป้อหื้อแม่ ไปกิ๋นข้าวกับป้อกับแม่ นะ สิ่งตี้ไร้สาระก็คือ ลำดับความสำคัญแหละ เปื้อนอาจจะจวนไปหั้นไปนี่ เปิ้นขอเลือกตี้จะไปป้อนข้าวแม่ เลือกข้าวกับป้อกับแม่ เพราะหยัง เพราะตั๋วเองเป๋นวันสุดท้ายของตั๋วเองตี้จะต๋าย เนาะ พอนึกเถิงว่าความต๋ายมันจ่อปุ๊บเนี่ย เปิ้นจะกอดสิ่งตี้เป๋นสาระอันดับแรก สิ่งตี้ไร้สาระนั่นก็จะเอาไว้ท้ายๆ กิจกรรมท้ายๆ แต่เถิงวันนี้เฮาบ่กึ๊ดไง เนาะ มาจะกึ๊ดเถิงป้อเถิงแม่ ปุ้น วันพญาเนี่ยวันเดียวนะ ปี๋นึ่งนะ แต่เฮานี่เถิงวันนะ สักแป๋งละ สักแป๋งละ นี่นะ นี่ฮะเนาะ ถ้าเฮากึ๊ดเถิงว่า เออ ถ้าวันนี้เป๋นวันสุดท้ายของเฮา สิ่งตี้เป๋นสาระตี้สุด ดีตี้สุดมันคือตี้ไหน เฮาก็จะเริ่มหันละ หันชัดเจนละ ภาพชีวิต นี่ยกตั๋วอย่างนะ ศรัทธาญาติโยม ดังนั้นคนบัณฑิตตังหลายเปิ้นจึงบอกว่าเตรียมตั๋วก่อนต๋าย ทำตั๋ว เตรียมตั๋วก่อนต๋าย เหมือนคนเตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง ดังนั้นคนเตรียมตั๋วเนี่ยจะได้เปรียบ ถ้าเฮาบ่ได้เตรียมตั๋วจะประมาท เหมือนบ้านขาดเสา ว่าวขาดสาย ควายขาดเชือก สะเปะสะปะ บ่จัดลำดับหยังก่อน อันยับหยังหลังอะ สะเปะสะปะ บางทีเนี่ยก็เอาเหล้า เอาเปื้อน เอาสังคม ลืมเรื่องสุขภาพ ลืมเรื่องป้อเรื่องแม่เอี้ยกะ บางทีก็เอาป้อเอาแม่สุดท้ายปุ้น เอาเหล้าได้สตังค์มาก็เหล้ายาป๋าปิ้ง เอามาก่อนเอี้ยกะ นะ เปื้อฮู้แหมกำ บางคนเนี่ย เปื้อฮู้แหมกำป้อแม่นะ บางทีทั้งชีวิตอะ บ่ดูแลเปิ้นเลยอะ แต่พอเปิ้นต๋ายนะ มีแค่หยัง ข้าวสามกำเนาะ ข้าวสามปันนะ ศพป้อศพแม่เนี่ยนะ ช่วงตี้ป้อแม่มีชีวิตนี่ บ่เอาหยังเลยอะ บ่สนใจ๋หยังเลยอะ แต่พอป้อแม่อยู่ในฝาโลงแล้ว ข้าวอย่าสามกำ จิ๊นอย่าสามติน น้ำอย่าแก้ว ไปเคาะฝาโลงนะ เนี่ย บางคนเป๋นอย่างนั้นแต๊ๆ นะ เคาะฝาโลงเป๋นน้ำหูน้ำต๋า แม่ลุกมากิ๋นข้าวนะ แม่จ๋าลุกมาฟังพระเทศน์พระสวดนะ เนี่ย สมัยมีชีวิตนี่ โอ้ เปิ้นขอไปส่งวัดไปฟังเตสน์นี่ ตึ้มไปส่ง นะ แล้วมันย้อนแย้งไง นะ เฮานี่ไปฮู้คิงต๋อนเปิ้นบ่ฮู้คิงแล้ว ฮู้สำนึกบุญคุณต๋อนตี้ป้อแม่บ่ฮู้คิงแล้ว บางคนนะ จะเป๋นอาก๋านอั้น แต่เฮาลองย้อนชีวิตเฮาแต๊ๆ นะ ศรัทธาญาติโยม ป้อแม่นี่จะถามเฮา ถามเฮาตึงวันน่ะ ยิ่งเฮาลองไปยืนอัน ใผมีลูกตี้ส่งลูกต๋อนเฮียนอนุบาลน่ะ ลูกหิวไหม ลูกอยากกินอะไร ถามตึงวัน ลูกหิวไหม ลูกอยากกินอะไร ลูกหิวไหม ลูกอยากกินอะไร ตึงวัน นี่ความเป๋นป้อเป๋นแม่ แต่ลูกนี่บ่ค่อยถามอะเนาะ แม่ต้องก๋านหยังพ่อง แม่ใค่ได้หยังก่อ บ่าเดี่ยวนี้มีมือถือแทนตี้จะถามเปิ้นนะ แต่ไปถามคนอื่นตึงนั้นน่ะ บางคนเคยอยากจะสะกิดหื้อหมู่เฮาเนาะ บางทีนี่เฮาก็เลยลืมน่ะ บางคนนี่โน้ตไว้หมด วันเกิดคนอื่นนี่โน้ตไว้หมดอะ นะ วันเกิดเปื้อนฝูงนี่นะ ฮู้หมด แต่วันเกิดป้อแม่บ่ใจ้ฮู้หรอก นะ ตี้วันเกิดคนอื่นนี่เตือนนะ แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์นะ วันเกิดป้อแม่นี่บ่ฮู้อย่างตึงหลวงอะ เกิดวันใดหยังจำใดเนี่ย บางทีเฮาก็ลืมเนาะ ดังนั้นก็อยากจะสะกิดหื้อหมู่เฮาอะ ในสิ่งตี้หลายเรื่อง ตี้เฮาตังหลายว่าลืมเอามาจัดเป๋นอันดับต้น เป๋นอันดับต้น ได้แม้แต่พระพุทธเจ้าสอนน่ะ เรื่องพวกนี้น่ะ ได้ทรัพย์สินมาควรแบ่งไว้ห้าส่วนนะ หนึ่ง ใช้หนี้เก่า สอง ให้กู้ยืม สาม เลี้ยงงูพิษ สี่ ทิ้งลงเหว ห้า ฝังไว้ในดิน เนาะ คนโบราณเปิ้นเอามาเป๋นปริศนา แต่ว่า เป๋นกำสอนของพระพุทธเจ้าเนี่ย หมายความว่าได้ทรัพย์สินมาปุ๊บเนี่ย สมมุติได้ 100 เนาะ แบ่งเป๋น 20 5 ปุ้น นึ่งใจ๊หนี้เก่าก็คือต้องไป เอาไปหื้อป้อหื้อแม่นะ เพราะป้อแม่นี่เสี้ยงเฮามาบ่ฮู้เต้าใด กว่าจะเถิงฝั่ง กว่าจะมีงานทำนะ แต่ตึงวันนี่เฮาเป๋นจาใดอ่ะ ป้อแม่เป๋นอันดับสุดท้ายอ่ะ งวดรถต้องมาก่อน บ้านต้องมาก่อน นะก็ แต่ถ้าเฮาสแกนดูดีๆ เนี่ย เฮาบ่ใจ้เกิดจากฝากระโปรงรถหรอก เกิดจากต๊องป้อต๊องแม่เว้ย ดังนั้นแม่ต้องมาก่อน ก็ นี่เฮาต้อง บางทีมันจัดลำดับเหตุการณ์ จัดลำดับชีวิตมัน บางทีมันเอาเปรียบแม่ เอาเปรียบป้อลงไปเนาะ ขอฝากศรัทธาญาติโยมนะ บางทีเฮาก็ลืมไปจุดนี้นะ บางทีก็ได้ความฮู้แล้ว มีความฮู้สูง แต่ก็ความกตัญญูจืดจางนะ ต้องไปทบทวนชีวิตตั๋วเก่าเนาะ มันขาด มันเหลืออะหยัง เปิ้นบอกว่า วันนี้ก็จะสะกิดอย่างน้อยเนาะ เพราะมันหลายสังคมหลายครั้งก็ อย่างตะวาวันซืนเนี่ยก็ไปหื้อก๋ำลังใจ๋ญาติโยมตี้บ้านพักคนชราน่ะ ถามไปถามมาก็เอี้ยก็ บางคนก็ไห้ ถามเถิงลูกน้อยก็ไห้ เนี่ยก็บางทีก็น้อยใจ๋เจี้ย บางคนน่ะ น้อยใจ๋ บ่ค่อยดูแลแม่ อุ้ย แม่เป๋นภาระ แต่เฮานึกดูว่า โอ้โห เปิ้นบอกว่าป้อแม่เนี่ย แม่นี่มันเหมือนกับ เปิ้นเปรียบเทียบจัดดีนะ ศรัทธาญาติโยม แม่นี่เหมือนฝากล่องไม้ขีด ลูกนี่เหมือนกับหัวไม้ขีด เปิ้นว่าอี้นะ นะ เปิ้นทำไมเถิงเปรียบจาอี้ เพราะฝากล่องไม้ขีดเนี่ย เวลาเอาหัวไม้ขีดไปเสียดสีอะ แปมโซ่อะนะ เอาไปขีดปุ๊บเนี่ย มันจะเกิดไฟทันทีเลยนะ ฝากล่องไม้ขีดบ่มีกำถามว่า เอ๊ะ ไม้ขีดมันมาจากโรงงานไหน ทำจากไม้ชนิดไหน ไม่มีกำถาม เปิ้นเปรียบเหมือนป้อแม่ เปรียบเหมือนแม่ แม่นี่เวลามีอาก๋านแพ้ท้องปุ๊บนะ แม่จะเกิดความฮัก ความเอ็นดู ความสงสารกับลูกในต๊องทันทีเลย แม่บ่มีกำถามว่า เอ๊ะ ละอ่อนคนเนี่ยตี้มาอยู่ในต๊องเฮาเนี่ย มาจากนรกหรือสวรรค์เนาะ แม่บ่มีกำถาม มีแต่ความฮักเกิดขึ้นทันทีเลย แล้วแคร์ลูกตั้งแต่นั้นเป๋นต้นมา ถ้ายิ่งต๊องใหญ่มาเมื่อใดเนี่ยนะ เกยนุ่งเตียวนี่นะ บ่นุ่งละ ทำไมบ่นุ่ง เพราะมันแคร์นั่นน่ะ แม่นี่เปิ้นเถิงบอกว่ามีโทหินี ผู้มีสองใจ ก็คือ อู้ง่ายๆ ว่าใจ๋นึ่งก็ห่วงตั๋วเก่า ใจ๋นึ่งก็ห่วงลูกในต๊องนะ ก็เรียกว่าโทหินีนะ เวลาจะได้แม่ญิงตี้เปิ้นต๊องใหญ่แล้วจะได้บ่ค่อยนุ่งเตียว ก็เพราะว่ากั๋วไปฮักลูกน้อย บางทีก็ฝืนน่ะ ตั๋วเก่ามักเผ็ดก็ต้องหยุด เพราะหยัง กั๋วกระทบลูกตี้อยู่ใน ทั้งๆ ตี้บ่เกยหันหน้าน่ะ บางคนนี่เตรียมจื้อไว้ นี่หมู่เฮาต้องฮู้ไว้ว่า ความเป๋นมนุษย์เนี่ย ถามว่า ถ้าเฮาบ่ฮู้จักบุญจักคุณ คนตี้มีบุญคุณเนี่ย จะไป เอ้า มีเลี้ยงมาแล้ว เกิดมาแล้วต้องเลี้ยงก่ะ อาตมาอยากจะหื้อเฮากึ๊ดจาอี้ว่า ไก่เวลามันใหญ่มาแล้ว บ่จ๋ำเป๋นต้องตอบแทนบุญคุณแม่ งัวควายเนี่ยมันตอบบุญคุณป้อแม่นะ สัตว์เดรัจฉานเนี่ย เฮาไปผ่อ เฮาจะไปเทียบกับสัตว์เดรัจฉานบ่ได้ เพราะสัตว์เดรัจฉานเนี่ยเลี้ยงลูกบ่ซับซ้อน แล้วเลี้ยงลูกบ่ใจ้เหมิน อย่างควายเนี่ยเกิดมาปุ๊บเนี่ย บ่กี่นาทีนะ เลียแม่นะ เลียฮกตี้รอบกับลูกอะ น้ำค่ำกาหยังกา เลียเรียบร้อย ลูกน้อยเดี๋ยวเดินนะ ต๊อบแต๊บ ต๊อบแต๊บละ แม่นบ่ ไก่ก็เหมือนกั๋น ใจ๊เวลาฟักก็ประมาณสัก 3 ติ๊ด ออกมาปุ๊บก็หากิ๋นคนเดียว แม่ก็คอยเป๋นปี้เลี้ยงอย่างนั้นนะ ดังนั้นสัตว์เดรัจฉานเนี่ย ก๋านเลี้ยงบ่ซับซ้อน แล้วก็ระยะเวลาเลี้ยงดูลูกเนี่ย ดังนั้นก็ใหญ่ขึ้นมาก็ต่างคนก็ต่างไป ก็บ่มีปัญหา แต่มนุษย์นี่ กว่าจะเดินได้นี่ 2 ปี๋ คือเกิดมาใหม่ๆ นี่บ่ได้นอนอะ ไอ้ตี้น่ะ เนาะ แม่นี่บ่ได้นอนอะ แอ้น้อยก็ตื่น นะ นั่นก็คือ 24 ชั่วโมงอะ นะ แล้วก็ป่วยนี่ก็คือซ้ำฮ้าย ต๋อนลูกป่วยนี่นะ ดังนั้นเหตุผลตี้เฮาต้องกตัญญูต่อป้อต่อแม่ อฝากหมู่เฮาเนาะ ดังนั้นก็วันนี้ก็ถือโอกาสได้มาปรารภธรรมะนะ เปื้อหื้อเฮาตังหลาย นอกจากมาแสดงความฮักความอาลัย ความกตัญญูต่อผู้วายชนม์แล้ว ได้ธรรมะเนาะ เปิ้นบอกว่า เฮาเอาคนต๋ายมาเป๋นครู เราผู้อยู่ทำตั๋วเป๋นนักเรียน ก็ได้ข้อคิดสะกิดหลักธรรมเล็กๆ น้อยๆ แล้วก็เอาไปปรับเปลี่ยนพฤติกรรมนะ แล้วก็เอาไปเรื่องความคิด คิดตี้ประมาทอยู่ก้า ก็คิดในตางตี้บ่ประมาท แต่ก่อนนี่คิดเอาเรื่องตังนอก โดยตี้ลืม มีบุญคุณเจ้าชีวิตเฮาก็คิดใหม่นะ เดินกลับดีกว่าเดินผิดเนาะ ก็จะเป๋นคุณูปการกับชีวิตเฮา คุณูปการต่อคนตี้อยู่ตังหลังเน่อ เอาละ วันนี้ก็ได้ปรารภเรื่องคุณงามความดีของผู้วายชนม์ตวยนะ ก็คือนางสาวกนกพร สายเขียว ก็เป๋นตี้อุ่นอกอุ่นใจ๋เนาะ หมู่เฮาตังหลายมาร่วมเป๋นเจ้าภาพก็บรรเทาความเศร้าโศก ว่าเป๋นครอบครัวคนใก้ชิด สายเลือดเดียวกั๋น ก็ได้หันตังเมตต๋า ตังพระสงฆ์องค์ข้าเจ้าก็หมายมีหลวงป้อพระครูอุดมสิริทัศน์ วัดศรีภูมิมา นะ ตำบลฝาย ใก้ๆ เสด็จปู้นน่ะ วัดหลวงป้อนะ แล้วก็พระอาจารย์มหาสมชาติ ชาตะปุญโญ พร้อมญาติโยมกลุ่มสีขาวก็ได้มีเมตต๋า ได้มาหื้อก๋ำลังจิตก๋ำลังใจ๋ตวย ได้บำเพ็ญเป๋นกุศล เปื้ออุทิศไปหายังดวงวิญญาณของนางสาวกนกพร บ่เต้าแต่นั้นก็ยังมีศิษย์เก่าห้างฉัตรวิทยา เปื้อนๆ กลุ่มทรัพย์ทองปี๋ 27 คณะตี้สามก็คณะนายกทวีป กันทิสา พร้อมโดยคณะผู้บริหารสมาชิกสภาเทศบาลตำบลปงยางคก ได้มาร่วมบำเพ็ญบุญกุศลเปื้ออุทิศไปยังดวงวิญญาณของนางสาวกนกพร สายเขียว ก็ขอหื้อดวงวิญญาณของนางกนกพร สายเขียว หรือโยมลินนะ ได้มาอนุโมทนาเสวยบุญกุศลเป๋นทิพยสมบัติในทิพยวิมาน สมดังเจตจำนงคณะเจ้าภาพทุกประก๋าน อาตมาภาพเทศนาธรรมมาก็พอสมควรแก่เวลา ก็ขอยุติลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ รสพระธรรมเทศนาธรรมบรรยายจากตางต้านพระมหานพดล สุวรรณเมธี ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าวัดวัดบรรพตสถิต และก็เจ้าคณะอำเภอวังเหนือ ก็จบปันไปแล้วนะครับ แต่ตอนนี้ไปก็จะได้กราบนิมนต์นะครับ สวด สวดละ สวดก่อนครับผม สวดอภิธรรมเนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา กตเมธัมมา ยัสมิง สมะเย กามาวจรัง กุ ตัง จิตตัง อุปปันนัง โหติ โสมนัสสะสหคตัง ญาณสัพพยุตตัง ปารัมมะนัง วา สัททารัมมะนัง วา คันธารัมมะนัง วา รสารัมมะนัง วา โผฏฐัพพารัมมะนัง วา ธัมมารัมมะนัง วา ยังยัง วา ปะนารัปปะตัสมิง สมะเย ภัสโส โหติ อวิกเขโต วา ปะนะตัสมิง สมะเย อัญเญปิ อัตถิ ปฏิจจสมุปปนนา อรูปิโน ธัมมา กุสลา ปัญจขันธา รูปขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ น คันโธ ตถาคตโม รูปะคันโธ ยังกิญจิ รูปัง อตีตานาคตปัจจุปปันนัง อัจฉัตตัง วา ปหิทธาริกัง วา สุขุมัง วา หีนัง วา ปะณีตัง วา ยัง ทูเร วา สันติเก วา ตเทกัจฉัง อภิสัญญูหิตวา ตวา อะยัง วุจจะติ รูปะคันโธ สังคโห คะโห สังคหิเตนะ สังคหิตัง อสังคหิเตนะ สังคหิตัง สังคหิเตนะ สัง นะ สังคหิตัง สัมปโยโค วิปโยโค สัมปโยเตนะ วิปโยตัง วิปโยเตนะ สัมตัง อสังคหิตัง ชะปัญญัตติโย ขันธปัญญัตติ อายตนะปัญญัตติ ธาตุปัญญัตติ สัจจะปัญ อินทรียปัญญัตติ ปุคคลปัญญัตติ กิตตาวตา ปุคคลานัง ปุคคลปัญญัตติ สมยวิมุตโต โต กุปปะธัมโม อกุปปะธัมโม ปริหารธัมโม อปริหารธัมโม เจตนาภัพโพ อนุรักขณาภัพโพ ปุถุชโน พโยปะระโต อพโยปะระโต ภัพพาคะมะโน อภัพพาคะมะโน นิยโต อนิยโต ปฏิปันนโก ปะเรติโต อะระหะตายะปฏิปันโน ปุคคโล อุปะลัปปะติ สัจฉิกัตถะปะระมัตเถนาติ อามันตา โย สัจฉิกัต ตะโต โส ปุคคโล อุปะลัปปะติ สัจฉิกัตถะปะระมัตเถนาติ นะเหวัง วัตตะเป อาชานาหิ เนหะหัง หันติ ปุค ปะลัปปะติ สัจฉิกัตถะปะระมัตเถนะ เตนะ วัตตะเร วัตตะเป โย สัจฉิกัตโถ ปะระมัตโต อุปะลัปปะติ สัจฉิกัตถะปะระมัตเถนาติ มิจฉา เย เกจิ กุสะลา ธัมมา สัพเพ เต กุสะละมูลา อนกุสะละมูลา สัพเพ เต ธัมมา กุสะลา เย เกจิ กุสะลา ธัมมา สัพเพ เต กุสะละมูเลนะ เอ เย วา ปะนะกุสะละมูเลนะ เอกะมูลา สัพเพ เต ธัมมา กุสะลา เหตุปัจจะโย อธิปติปัจจะโย อนันตรปัจจะโย สมนันตรปัจจะโย สหชาตปัจจะโย อัญญมัญญปัจจะโย นิสสยปัจ อุปนิสสยปัจจะโย ปุเรชาตปัจจะโย ปัจฉาชาตปัจจะโย อาเสวนปัจจะ จโย วิปากปัจจโย อาหารปัจจโย อินทรียปัจจโย ฌานปัจจโย มัคคปัจจโย โยตปัจจโย วิปปโยตปัจจโย อัตถิปัจจโย นัตถิปัจจโย วิคตปัจ อวิคตปัจจโย ครับ พระสงฆ์องค์สวดนะครับ ก็ได้ทำการสวดพระอภิธรรมผ่านไปเรียบร้อยแล้ว ลำดับต่อไปนี้กระผมจะได้กล่าวกำสูมากรตานและถือโอกาสเวียนตาน